করি ফাতেমা। আমারে জাল দিছে কইয়া আমার কথা সম্পত্তি 100-700 করি দিছে। করিয়া হারি আমার আরো পয়সা 20 হাজার মারছে। আর আমরা বাসা আমরা 4 বছর, 4 বছর কইরা আমার লগে বাসা দিতে হুজুরে। আমরা বাসা বেশি দিছি, বেশি আমরা সব আইছি। অনেক চাই লাগাইছে, ধান্দা বান্দা আমরা বাসা নিত কি। আর আমরা সব আমরা কেউ নাই, যাইবার, আমরা আমার দামান্দরা ওটা লইয়া গেছে, মিঠু বেটা। আমার বাসাটা নিচে লুটপাট হইছে, 20 লাখ টাকার মাল। রোগা দিয়া চাই আমার কাছে নিচে নেওয়া না, না করে দিছ না। আমরা লন্ডন প্রবাসী অকলর যদি এবেলা বাসায় লুট হয়, এবেলা যদি তালা ভাঙ্গিয়া জিনিসপত্র নাই করে। কথা তো মিছা, যা কোনটা আছে না, কথা তাই জালিয়াতি করছে। আমার মুখে দিয়ে ঘুরা রে, কয়, "আপনি তো নামাজ কিতা? তুই ভালো করিনি, তুই সাদা করিনি, তুই আমার ইতা নি, তুই আমার ইতা নি।" কাপড় তলে বড় বড় কথা কয়, আজকে আমার অবস্থা, ও বড় বড় কথা, বড় বড় কথা, ইয়া করিনি আমার জীবনটা হলো। কোনটা মিছা? ও কথা, কোনটা কথা আছে না? এই যে তাই ডাকাতির কেস ফেস দিছে, যখন সে আমরা কোনো কেউ হামাইছি না, তাই জাগা তো বলতে হইছে। তাই রাতে তালা মারিয়া থুই আইছে, তা কথা বলি হারি। তাই শোনাও নিছে না, এই তো মিছা মাতে শোনাও না, কিন্তু নিছে না। আমরা তো আসলাম দেশও জানি। তুমি কি ইনসাফ করতে পারো না? তুমি তোমার পাশে পারো না, তুমি ইনসাফ করতে পারো না। আমি সিলেটের ফুড়ি, আমার জন্ম হইছে ছাতক থানা জিগলি কুঞ্চনপুর। আমি লন্ডন প্রবাসী। আমার আব্বায় 86-ও জাগা লইছইন 60 ডিসিমিল, আর আমি 97 আমি লইছি 60 ডিসিমিল জাগা। আর বর্তমানে আমার আব্বার 3 ডিসিমিল 57 পয়েন্ট, আর আমার অইলো পুরা 4। আমি আমার হাজবেন্ডে লইছি, আমরা দুইও মিললে 8 ডিসিমিল জাগার মাঝে একটা বিল্ডিং বানাইছি। আমরা কিনছিলাম, জাগা কিনছিলাম বাসার 5 বছর আগে, আর চাই কিনতে 5 বছর বাদে আর ওদের কাছ থেকে, আর ওদের কাছ থেকে। আর আমরা কিনছিলাম সিলেট বসুন্ধরার কাছ থেকে। অনেক চাই আমার বাদিন চকি করে। ও যাও করে জানিয়েছে, করে কত দরবার করে, যে দেশের কোনো ইজ্জত বাঁচানোর ক্ষমতা নাই। তাই বলে ইজ্জত হইছে, ফরার মাসের ইয়ান আছে, আগুনে উঁচা করে দেশে গিয়ে। পাঁচতলা ফাউন্ডেশন, দুইতলা কমপ্লিট। আমরা বাসা বানানির পরে 2009-ত আমরা বাসা শেষ হইছে, আমরা সপরিবার দেশো আইছি সব, আইয়া আমরা উড়াইয়া মারছে আমার আতর মাঝে কেন? আমার আত ভাঙ্গি দিছে। এখানে কত করে বছর ভালো না আমার। তানরে গলা ধরিয়া, তার বাপরে গলা ধরি মারিতে আছিল তো করিয়া। এটা মাইসে দেখছইন। সিলেটের মানুষ হকলেও আসলা রাস্তাত, হকলেও দেখছইন। না দেখছইন না কেউ। তারা ওখানে তারাও সাক্ষী, হকলে দেখছে।